সম্মানিত হাজরিন, এ পর্যায়ে আপনাদের সামনে গুরুত্বপূর্ণ তাকরির পেশ করবেন ফটিকছড়ি জামিয়া বাবুনগর মাদ্রাসার শাইখুল হাদিস ও মুফতি, বিশিষ্ট আলেমে দ্বীন আল্লামা মুফতি মাহমুদ হাসান বারাকাল্লাহু ফি হায়াতি। আমি হযরতকে ওনার গুরুত্বপূর্ণ নসিহত পেশ করার জন্য মাহফিল পরিচালনা কমিটির পক্ষ থেকে বিনীতভাবে অনুরোধ জানাচ্ছি। الحمد لله. الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. فقد قال النبي صلى الله عليه وسلم: من أحيا سنتي عند فساد أمتي فله أجر 100 شهيد. খুতবা আর দুরূদ শরীফর ফর দিয়েরে অনরা উপস্থিত শ্রদ্ধার পাত্র ওলামায়ে কেরাম, মুরব্বি মহল আর প্রিয় ভাই অলর সামনে নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উগ্গা পবিত্র হাদিস শরীফ তিলাওয়াত গইজ্জি। আর আগদিরও মাশাআল্লাহ বয়ান অইয়ে। আঁরার আজিজ মুহাদ্দিস হারুন আজিজি সাব ইতে বয়ানর মইধ্যে বুঝাইয়ে, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আখলাক, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চলা চরিত্র, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঠা বসা, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত। প্রতি কর্মে, প্রতি আমলে, প্রতি কিছুতে, মুসলিম জাতির প্রতি আমলে, প্রতি কর্মে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রীতি, নীতি, নিয়ম, কানুন, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত। সুন্নতর ব্যাখ্যা বিশাল। সুন্নতর পরিচয় বিশাল। সুন্নতর অর্থ ব্যাপক। এই সুন্নত ইবা অইয়ে যে মুসলিম জাতির ধর্ম। মুসলিম জাতির প্রত্যেক কিছুত যদি সুন্নতর উঅর সম্পাদন অই যায়, ইবাই ইসলাম, ইবাই শান্তি, ইবাই শান্তির ধর্ম। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতর বরখেলাফ, সুন্নতর উল্টো, সুন্নতর বিপরীত, যিয়ান অইবো অক, যিয়ত অইবো অক, যেন অইবো অক, ইবারে হঅ যে ফাসাদ। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পবিত্র বাণীর আলোকে এ হতা ফরিষ্কারভাবে বুঝা যার, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মতর বিশাল এক অংশ সুন্নতর জাগার মইধ্যে ফসাদরে অবলম্বন গরিবো। কোরআনে মজিদত, ইসলামত রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পবিত্র বাণীত দুয়ো শব্দ ব্যবহার অইয়্যে। উগ্গুয়া অইয়্যে যে সালাহ, তার বিপরীত শব্দ অইয়্যে যে ফাসাদ। ফিতনা, ফাসাদ, দুনুয়া আরবি শব্দ। আঁরা বেগ্গুনে জানি, বেগ্গুনে ব্যবহার গরি। এই ফাসাদ শব্দ ইবা কোরআনে মজিদর মইধ্যে অনেক জাগাত ব্যবহার অইয়্যে, অনেক আয়াতত ব্যবহার অইয়্যে। ফাসাদ শব্দ ইবা হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অনেক বাণীর মইধ্যে ব্যবহার অইয়্যে। ফাসাদ মানে অনিয়ম, ফাসাদ মানে বিশৃঙ্খলা, ফাসাদ মানে নিয়ম ভঙ্গ গরন, নীতি ভঙ্গ গরন, আইন কানুনর বিপরীত চলনরে হঅ যে ফাসাদ। নিয়ম নীতি মানিয়েরে চলন, রীতিনীতি অবলম্বন গরিয়েরে চলন, আইন কানুন বাজাইয়েরে চলন, আল্লাহ তাআলার আইন কানুন মানিয়েরে চলন, নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রীতিনীতি মানিয়েরে চলন, অবলম্বন গরিয়েরে চলন, ইবারে হঅ যে সালাহ, ইবারে হঅ যে শৃঙ্খলা। শৃঙ্খলার বিপরীত বিশৃঙ্খলা। সালাহ মানে শৃঙ্খলা বাজান, সালাহ মানে শৃঙ্খলা, ফাসাদ মানে বিশৃঙ্খলা। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান পবিত্র হাদিস শরীফত, যিবা আঁই তেলাওয়াত গইজ্জি, এ হাদিস শরীফত ফাসাদ শব্দ ব্যবহার গরের যে সুন্নতর বিপরীতত যাইয়েরে, সুন্নতর বরখেলাফ ইবারে হঅ যে ফাসাদ। সুন্নতর মইধ্যে উল্ডা চলন ইবারে হঅ যে ফাসাদ। সুন্নত ছাড়ি দঅন ইবা ফাসাদ। সুন্নত তরক গরন ইবা ফাসাদ। সুন্নত ন মানন ইবা ফিতনা। সুন্নত মতে ন চলন জীবনর যে হনো ক্ষেত্রে ইবা ফাসাদ। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, من أحيا سنتي عند فساد أمتي। আঁর উম্মতর ফাসাদর সমত, এই শব্দই ফরিষ্কার বুঝার, হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মতর বিশাল অংশ ফাসাদ গরিবো, ফিতনা গরিবো, ফাসাদর মইধ্যে লিপ্ত অইবো, ফিতনার মইধ্যে ডুবি থাইবো, ফিতনা ফাসাদর মইধ্যে হায়াত হাডাইবো, জীবন হাডাইবো। হুজুরে ফরমার সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর উম্মতর ফাসাদর সমত যারা আঁর সুন্নতরে জিন্দা গইজ্জে, আঁর সুন্নতরে জীবিত গইজ্জে, আঁর উম্মতর ফসাদর সমত আঁর সুন্নতরে জীবিত গইজ্জে। বুঝা যার, উম্মতে ফসাদ গরি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতরে দফন গরি ফেলাইবো। এনে আঁরা বেগ্গুন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আশিক, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রেমিক, রসুলর ভালোবাসার দাবি লইয়েরে, রসুল সাল্লাল্লাহু আলাইহি সাল্লামর এশক প্রেমিক প্রেমর স্লোগান দিয়েরে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নতরে দফন গরি দিবো উম্মতে। সুন্নতরে দফন গরি ফেলাইবো, দফন গরি ফেলাইবো, নির্মূল গরি ফেলাইবো, নিশ্চিহ্ন গরি ফেলাইবো। আঁর উম্মতর ফসাদর সমত যারা আঁর সুন্নতরে জিন্দা গইজ্জে, সুন্নতরে জিন্দা গরন ফরজ হঁত্তে? ফসাদর সমত। ফসাদ ইবা কি? সুন্নতরে জরে দিয়ে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দ্বীনরে জরে দিয়ে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ধর্মরে জরে দিয়ে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়তরে জবা গরি দিয়ে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আকিদা বিশ্বাসরে জরে দিয়ে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকারে জরে দিয়ে, কিছু ন রাখে। এই সময়র মধ্যে আঁর সুন্নতরে যারা জিন্দা গইজ্জে, এই সময় ইবাত فله أجر 100 شهيد। আল্লাহ তাআলার রাস্তাত, আল্লাহ তাআলার উদ্দেশ্যে হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর দ্বীনর বার্তারে উচ্চ গরিবাল্লাই, ধর্মরে বিজয় গরিবাল্লাই, আল্লাহর হাবিবর শরীয়তরে বিজয়ী গরিবাল্লাই, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নতরে তরিকারে বেগ্গিনর উদ্দি তুলি ধরিবাল্লাই যারা শাহাদত বরণ গইজ্জে, জান দি ফেলাইয়ে, এরকম 100 শহীদ, শহীদ অইয়েরে, শাহাদত বরণ গরিয়েরে যেতাইন মর্তবা ফাইয়ে, এতাইনর ফোয়ান মর্তবা মর্যাদা আঁর সুন্নতরে জিন্দা গরইন্যা অলে ফাইবো। এতাইন মান সম্মান, এতাইন সওয়াব, আল্লাহ তাআলার তরফত্তুন ফুরস্কার। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নতরে জিন্দা গরইন্যা অলে ফাইবো। যে সমত হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর আকিদা বিশ্বাস, কোরআনে মজিদ, আল্লাহ পাকর পবিত্র কালামে যে আকিদা বিশ্বাস আল্লাহ তাআলার বন্দা অলর সামনে প্রকাশ গইজ্জে, সরাসরি প্রকাশ গইজ্জে, নির্ভেজালভাবে প্রকাশ গইজ্জে, পরিষ্কারভাবে প্রকাশ গইজ্জে। আকিদা বিশ্বাস ইন রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে পরিষ্কারভাবে প্রকাশ গইজ্জে, প্রচার গইজ্জে, প্রসার গইজ্জে। ইবা হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নত। যে সমত উম্মতে কোরআনে মজিদর বয়ানকৃত, বর্ণিত, কোরআনে মজিদর প্রচারিত, প্রসারিত আকিদা বিশ্বাসরে দফন গরি দিয়ে, অমান্য গরি ফেলাইয়ে, বিজাতীয় আকিদা বিশ্বাস, ইহুদি অলর আকিদা বিশ্বাস ইসলাম ধর্মত ঢুকাইয়ে, খ্রিস্টান ধর্মর আকিদা বিশ্বাস, ইসলাম ধর্মত ঢুকাইয়ে। হিন্দু অলর, ব্রাহ্মণ্যবাদী অলর আকিদা বিশ্বাস ইসলাম ধর্মত ঢুকাইয়ে। ধর্মীয় ইমানি কর্মকাণ্ড, ইহুদি অলর ভণ্ড ইমানি কর্মকাণ্ড ইসলাম ধর্মত ঢুকাইয়ে। খ্রিস্টান অলর ইমানি ভণ্ড কর্মকাণ্ড ইসলাম ধর্মত ঢুকাইয়ে। হিন্দু অলর শিরিকর কর্মকাণ্ড ইসলাম ধর্মত ঢুকাইয়ে। আঁর উম্মতর বিশাল জমাতে এই সমত খ্রিস্টান অলর ভণ্ডামির বিরুদ্ধে, ইহুদি অলর ভণ্ডামি পরিপূর্ণ ত্যাগ গরি ইনর বিরুদ্ধে, হিন্দু অলর মূর্তি পূজক অলর, সৃষ্টি পূজক অলর ভণ্ডামির বিরুদ্ধে, ইতারার ভণ্ডামির পরিপূর্ণ ত্যাগ গরি, ইনর বিপরীত ইসলামী আকিদা ইমান পোষণ গইজ্জে। মানুষ উন, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, আল্লাহ তাআলা ইতারারে 100 শহীদর মর্তবা দান গরিবো, 100 শহীদর মর্যাদা দান গরিবো, 100 শহীদরে যে পুরস্কার দান গরিবো, এই পুরস্কার মানুষ ইবারে দান গরিবো আল্লাহ তাআলা। من أحيا سنتي عند فساد أمتي فله أجر 100 شهيد. আমল, ধর্মীয় আমল, শরীয়তর আমল, দ্বীনি আমল, দৈনন্দিন আমল আর কর্মকাণ্ড। যখন ইন বিয়াগ্গিনর মধ্যে ফাসাদ শুরু অইয়ে, সুন্নত বিরোধী কর্মকাণ্ড একচেটিয়া বিয়াগ্গুনে গরের, একচেটিয়া সুন্নত বিরোধী কর্মকাণ্ডর মধ্যে ডুবি রই, নিমজ্জিত অই গিয়ে গই, ধ্বংস অই গিয়ে গই। এই সমত আঁর সুন্নতরে যে জিন্দা গইজ্জে, নিজর জবানে, নিজর আমলে, নিজর বয়ানে, নিজর কর্মকাণ্ড যে আঁর সুন্নতরে জিন্দা গইজ্জে, فله أجر 100 شهيد. আল্লাহ তাআলা মানুষ ইবাল্লাই 100 শহীদর শাহাদতর বিনিময় তৈয়ার রাইক্কে। কথা খুব খেয়াল গরি। একচেটিয়া মুসলমানর পরিবার, ইয়ান কি খ্রিস্টানর পরিবার না মুসলমানর পরিবার, বুঝিবার হনো কি ন রাখে, ফরক ন রাখে, রাস্তা ন রাখে। একচেটিয়া মুসলমানর পরিবার, ইয়ান কি মুসলমানর ঘর, মুসলমানর পরিবার, না খ্রিস্টানর ঘর, খ্রিস্টানর পরিবার, না ইহুদির ঘর, ইহুদির পরিবার, না ব্রাহ্মণ্যবাদী অলর ঘর, ইতারার পরিবার, পরিচয় ন রাখে। এই সমত নিজর পরিবাররে হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পরিবারর ন্যায় প্রতিষ্ঠা গরিত ফাইজ্জে, فله أجر 100 شهيد, ইতারাল্লাই 100 শহীদর সওয়াব। একচেটিয়া মুসলমানর মাইফুয়া বিয়া দের। ইবা কি মুসলমানর মাইফুয়ার বিয়া? মুসলমানে মুসলমানর মাইফুয়া বিয়া দের, না খ্রিস্টানে খ্রিস্টানর মাইফুয়া বিয়া দের, পরিচয় ন রাখে। মুসলমান অলে মাইফুয়া বিয়া দের, ইবা কি মুসলমানর মাইফুয়া মুসলমানে বিয়া দের, না ইহুদিয়ে ইহুদির মাইফুয়া বিয়া দের, হনো পরিচয় ন রাখে। একচেটিয়া মুসলমান অল মাইফুয়া বিয়া দের, ইবা কি ব্রাহ্মণ্যবাদী অলর মাইফুয়া ব্রাহ্মণ্যবাদী অলে, হিন্দু অলে বিয়া দের, না মুসলমানর মাইফুয়া মুসলমানে বিয়া দের, হনো পরিচয় ন রাখে। হনো আলামত ন রাখে ইসলামর, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়তর, কোরআনর নাম ন রাখে, আল্লাহর হাবিবর পবিত্র বাণীর নাম ন রাখে, শরীয়তর নাম ন রাখে, দফন গরি দিয়ে। মুসলমানর মাইয়াফোয়ার বিয়াত যে বউর ফতি হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজর হইলজার টুরা কন্যা অলরে যে নিয়মে বিয়া দিয়ে, যে তরিকায় বিয়া দিয়ে, যে বউর ফতি কোঁর বাঁধিয়েরে হাম ইয়ান গইজ্জে, আল্লাহর হাবিবর শরীয়তরে জিন্দা গইল্লো, আল্লাহর হাবিবর ধর্মরে জিন্দা গইল্লো, আল্লাহর হাবিবর সুন্নতরে জিন্দা গইল্লো, فله أجر 100 شهيد، فله أجر 100 شهيد। একচেটিয়া মুসলমান অলে, মরতফোয়া অলে নিজল্লাই বউ আনের, নিজর ফোয়ারে বিয়া গরার। মুসলমানে মুসলমানর ফোয়ারে বিয়া গরার, না খ্রিস্টানে খ্রিস্টানর ফোয়ারে বিয়া গরার, হনো ফরিচয় নাই। মুসলমানে মুসলমানর ফোয়ারে বিয়া গরার, না ইহুদি ইহুদির ফোয়ারে বিয়া গরার, হনো ফরিচয় নাই। মুসলমানে মুসলমানর ফোয়ারে বিয়া গরার, না হিন্দু হিন্দুর ফোয়ারে বিয়া গরার, হনো ফরিচয় নাই। মুসলমানে মুসলমানর ফোয়ারে বিয়া গরার, না ফাআরি অলে জুম্মা সাম্মায় তারার ফোয়ারে বিয়া গরার, হনো ফরিচয় ন রাকে একচেটিয়া। এই সমত হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে নিয়মে শাদি গইজ্জে, এই নিয়মে যে বউর ফতি শাদি গরিত ফাইজ্জে, সাহাবায়ে কেরাম অলরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে নিয়মে শাদি গরাইয়ে, নিজর ফোয়ারে এই নিয়মে শাদি গরাইত ফাইজ্জে। এই বউর ফুত, ইবা রসুলর আশেক, ইবা সত্যিকার মুসলমান, ইবা সত্যিকার ইসলামর উঅর আছে। আল্লাহর হাবিবর ধর্মরে জিন্দা গইজ্জে, শরীয়তরে জিন্দা গইজ্জে, ইসলামরে জিন্দা গইজ্জে, হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতরে জিন্দা গইজ্জে। فله أجر 100 شهيد، فله أجر 100 شهيد। আল্লাহর হাবিব রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফরিষ্কার ঘোষণা, 100 শহীদর শাহাদতর যে বিনিময় আল্লাহ তাআলা ইবারে এই বিনিময় দান গরিবো। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফরিষ্কার ঘোষণা। কিন্তু আঁরা রাজি আছি না? আঁরার ব্যবসা হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ব্যবসার লই মিল আছে? আছে না? আঁরার ব্যবসা ইহুদির ব্যবসার লই ফুরা মিল, খ্রিস্টানর ব্যবসার লই ফুরা মিল, হিন্দু, বৌদ্ধ, খ্রিস্টান অলর ব্যবসার লই ফুরা মিল। মিল নাই হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ব্যবসার লই। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ব্যবসা গইজ্জে, আল্লাহর কসম, হনো সন্দেহ নাই। আল্লাহর হাবিবর সাহাবায়ে কেরাম অল, হযরতে সিদ্দিক আকবর, গোডা আরবর প্রসিদ্ধ ব্যবসায়ী, ব্যবসা গইজ্জে। হযরতে ওমর আল ফারুক রাদিয়াল্লাহু আনহু, আল্লাহর হাবিবর সাহাবী, ব্যবসায়ী, ব্যবসার মইধ্যে হায়াত কাটাইয়ে। ওসমানুল গনি রাদিয়াল্লাহু আনহু, ব্যবসায়ী, ব্যবসা গইজ্জে। হযরতে আব্দুর রহমান ইবনুল আউফ রাদিয়াল্লাহু তাআলা আনহু, মক্কায়ে মুকাররমার গোডা আরবর প্রসিদ্ধ ব্যবসায়ী। হিজরত গরি বেগ্গিন মক্কা ছাড়ি মদিনায়ে মুনাওয়ারাত আইয়েরে বেগ্গিন হারাইয়েরে কিছু নাই। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইতেনে হযরতে সাদ ইবনুর রবি রাদিয়াল্লাহু তাআলা আনহুর সামনে দিয়েরে কইদিল, সাদ, আব্দুর রহমান তোঁয়ার ভাই, তুঁই আব্দুর রহমানর ভাই। হযরতে সাদ ইবনুর রবি রাদিয়াল্লাহু আনহু আব্দুর রহমান রাদিয়াল্লাহু তাআলা আনহুরে ভাই হিসাবে গ্রহণ গরি বাড়িত লই গিয়ে। বাড়িত যাইয়েরে হদ্দে, এ আব্দুর রহমান, তুঁই আঁর ভাই। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তোঁয়ারে আঁর ভাই বানাই দিয়ে। এ আব্দুর রহমান, আঁত্তে স্ত্রী দুয়ো। তহন ফর্দার আয়াত নাজিল ন অয়। তুঁই দুনুয়ারে চঅ। যিবা তোঁয়াত্তে শান্তি লায়, আঁরে ইশারা গরো। আঁই ইবারে তালাক দিয়ুম। তালাকর ইদ্দত শেষ অনর ফরে তুঁই ইবারে শাদি গরিবা। এ আব্দুর রহমান, মদিনার মইধ্যে সবচেয়ে বড় সম্পদশালী আঁই। যেতাইন সম্পদ আল্লাহ তাআলা আঁরে দান গইজ্জে, আঁই অর্ধেক তোঁয়ারে দি ফেলাই, আর অর্ধেক আঁর হাছে রাইলাম। হযরতে আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু আনহু কি হয়? সাদ, বারাকাল্লাহু ফি আহলিক ওয়া মালিক। আল্লাহ তাআলা তোঁয়ার পরিবারর মইধ্যে বরকত নাজিল গরক, তোঁয়ার সম্পদর মইধ্যে বরকত নাজিল গরক। আঁত্তে তোঁয়ার পরিবারর দরকার নাই। সাদ, আঁত্তে তোঁয়ার সম্পদর দরকার নাই। আঁই তোঁয়ার ফোঁয়ারে থাইক্কুম, আল্লাহর হাবিবে তোঁয়ার ফোঁয়ারে আঁরে ফোঁছাই দিয়ে, তোঁয়ার ফোঁয়ার গরি দিয়ে, তোঁয়ার ফোঁয়ারে থাইক্কুম। দুল্লানি ইলা সুক, আঁরে বাজার দেহাই দঅ, আঁরে বাজার দেহাই দঅ। আঁই মক্কার প্রসিদ্ধ ব্যবসায়ী, মদিনার মইধ্যে আঁই ব্যবসা গইজ্জুম। এত বড় সাহাবী, একজনে বেগ্গিন দি ফেলার দিন কবুল ন গরে। ব্যবসাত লামি গিয়ে, আবার মদিনা আইয়েরে। মুহাজির সাহাবায়ে কেরাম বেগ্গুন, প্রায় বেগ্গুন ব্যবসায়ী, প্রসিদ্ধ প্রসিদ্ধ ব্যবসায়ী। এ হতাল্লাই ইসলামী মুহাদ্দিসিনে কেরাম, আইম্মায়ে কেরাম রাদিয়াল্লাহু আনহুম, ইতারার এক দলে হদ্দে চাষাবাদ আর ব্যবসা দোনোয়ান এবাদত, দোনোয়ানর মইধ্যে আফজল হন্নান, বেশি মর্যাদাওয়ালা হন্নান। বিশাল এক জমাতর ফতোয়া, চাষাবাদ, ব্যবসা, এই দোনোয়ানর মইধ্যে ব্যবসার মইধ্যে ফজিলত বেশি। তার কারণ মদিনার সাহাবায়ে কেরাম অল, ইতারা চাষি আছিল, চাষাবাদ গইত্তো। মক্কার মুহাজির সাহাবায়ে কেরাম অল ব্যবসায়ী আছিল। ফজিলতর মইধ্যে মুহাজির সাহাবায়ে কেরাম অলর মর্যাদা ঊর্ধ্বে। ইতারার আমল অইয়ে দে ব্যবসা, এ হতাল্লাই ব্যবসা মর্যাদাবানওয়ালা এবাদত, মর্যাদাবানওয়ালা আমল। খুদ নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ব্যবসা গইজ্জে, চাষ ন গরে, এ হতাল্লাই ব্যবসার মইধ্যে ফজিলত বেশি। এইরকম এক্কান এবাদত মুসলমানল্লাই ফরজ। ব্যবসার ভিতরদি, ব্যবসার মইধ্যে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ধর্ম কি? ব্যবসার মইধ্যে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়ত কি? ব্যবসার মইধ্যে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দ্বীন কি? গোটা বিশ্ববাসীর সামনে তুলি ধরন মুসলমানল্লাই ফরজ। হুজুর আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর ব্যবসা, সাহাবায়ে কেরাম অলর ব্যবসারে আঁরা দফন গরি দিই। কাফের অলর ব্যবসারে সাদরে গ্রহণ গরি লই। এন ভাবে গ্রহণ গইত্তে দে আল্লাহর হাবিবর শরীয়ত বাঁচাইয়েরে, হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নত ফালন গরি ব্যবসা গরিবাল্লাই সুই সাব, মুলই সাব, মৌলানা সাব, আজি সাব, গাজী সাব, হনো সাব রাজি নাই। এনে বেগ্গুন আঁরা সুন্নি। কিন্তু হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নত ব্যবসার মইধ্যে যিয়ান ফরজ, হযরত ওমর ফারুক রাদিয়াল্লাহু আনহু, ইতান আমলত, খেলাফত আমলত, দোররাত লইয়েরে বাজারে বাজারে টহল দের। আতিক্কে দোয়ান এক্কানত গল্লই গই, ব্যবসার কেন্দ্র এক্কানত গল্লই গই, গল্লইয়েরে ফুছার লর, হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর শরীয়ত মাফিক হাম ইয়ান কিরকম গরি ফরিবো, ব্যবসার লেনদেন ইয়ান কিরকম অইবো? রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর শরীয়ত বাজাইয়েরে লেনদেন ইয়ান কিরকম গরন ফরিবো? ব্যবসা ইয়ান কিরকম গরন ফরিবো? যদি জোয়াব দিত ফাইজ্জে দে অয়, তইলে বউর ফুত বাঁচি গিয়ে। যদি জোয়াব দিত ন ফারে দে অয়, দরোয়া লাগাই দিয়ে, ব্যবসার কেন্দ্র তালা মারি দিয়ে, দোয়ান বন্ধ গরি দিয়ে। রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর ধর্মরে ফালন গরি, শরীয়তরে ফালন গরি, সুন্নতরে বাঁচাইয়েরে ব্যবসা গরন যেতক্ষণ পরিপূর্ণভাবে ন শিখিবি, এতক্ষণ তোর দোয়ান খুলি দিয়া যাইতো ন, তোরে ব্যবসা গরিবার অনুমতি দিয়া যাইতো ন। এরে হইম্মে এবাদত, ব্যবসা। এরে হইম্মে এবাদত, চাষাবাদ, বেচা কিনা, লেনদেন। আজিয়া আঁরা ব্যবসা, বেচা কিনা, লেনদেন, এডে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়ত কি, সুন্নত কি, তরিকা কি, এক সেটিয়ে জানা নাই আঁরাত্তে। জানিবার লাই রাজি নাই, হনকিয়া রাজি নাই। যার কারণে জমিন কিন্নি দি বেচিজ্জো হারাম নিয়মে, কিনিজ্জো হারাম নিয়মে। বাড়ি বাঁধিজ্জি হারাম নিয়মে, বাড়ি গরিজ্জি হারাম নিয়মে। থাকিজ্জি হারাম নিয়ম বান্ধিজ্জি ঘর ইয়ানত, মরিজ্জি ঘর ইয়ানত, আর লাশ বাইর অদ্দে ঘর ইয়ানত্তুন। জমিন কিনিজ্জি, জাগা কিনিজ্জি, দোয়ান কিনিজ্জি, প্লট কিনিজ্জি, বিয়াগ্গিন হারামর নিয়মে। এক সেটিয়া মুসলমান হারামত লিপ্ত। আল্লাহর হাবিবর সুন্নত তরক গরনর কারণে। এ হতাল্লাই হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ভবিষ্যৎবাণী গরি গেইয়ে, يأتي على الناس زمان، يأتي على الناس زمان لا يبالي المرء ما أخذ منه أمن الحلال أم من الحرام. আসল ধর্ম, আসল শরীয়ত, হারাম হালাল বাছন। আসল শরীয়ত, আসল ধর্ম, আসল ঈমান, হক বাতেল বুঝিয়েরে সত্যরে গ্রহণ গরিল। আসল ঈমান, হক বাতেল বুঝিয়েরে বাতেলরে ত্যাগ গইজ্জুম, হকরে গ্রহণ গরি লইয়ুম। ইবা অইলদে আসল ঈমান, আসল শরীয়ত, আসল হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দ্বীন আর ধর্ম। হালাল হারাম চিন্নুম, হারামরে ত্যাগ গইজ্জুম, হালালর উঅরে জীবন কাটাইয়ুম। এমন এক সময় আইয়ের, لا يبالي المرء ما أخذ من, আঁর উম্মতে কি হার, কি লর, কি গ্রহণ গরের, কিয়র গাট্টি বাঁধের, কিয়র গোলা বাঁধের, হালালর গোলা বাঁধের না হারামর গোলা বাঁধের, হারামর গাট্টি বাঁধের না হালালর গাট্টি বাঁধের, হালাল জমা গরের ব্যাংকত না হারাম জমা গরের, হালালর সম্পদ জোড়ার না হারামর সম্পদ জোড়ার, হালালর ব্যবসা গরের না হারামর ব্যবসা গরের, হালালর লেনদেন গরের না হারামর লেনদেন গরের, لا يبالي, পরোয়া গইত্তো ন, পরোয়া গইত্তো ন। ইন্দি তাহাজ্জুদ ফরের, কিন্তু হালাল হারামর পরোয়া নাই। আল্লাহর হাবিবর সুন্নত তরক গরনর কারণে, আল্লাহর হাবিবর শরীয়তরে ত্যাগ গরনর কারণে। আল্লাহর হাবিবর সুন্নত তরক গরন মানি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়তরে তরক গরন। তরক গরনর কারণে এই শরীয়তরে হারামর বুতর ডুবি রই, হালালর বুতর ডুবি রই, পরোয়া নাই। কিন্তু ইন্দি তাহাজ্জুদ কাজা নাই। ফত্যি বছর উমরা গরিয়ের, ফাইল্লি ফত্যি বছর হজ গরিয়ের, হজ হালাল ফইসা দি গইল্লাম না হারাম ফইসা দি গইল্লাম, খবর নাই। উমরা হালাল ফইসা দি গইল্লাম না হারাম ফইসা দি গইল্লাম। আল্লাহ তাআলার পবিত্র ভূমি মক্কার পবিত্র জাগাত জমিনত তওয়াফ গইল্লাম যে বাইতুল্লাহ শরীফর, হালাল ফইসা দি তওয়াফ গইল্লাম না হারাম ফইসা দি তওয়াফ গইল্লাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মসজিদে নববী রওজায়ে আতহারর জিয়ারত গইল্লাম যে, হালাল ফইসা দি জিয়ারত গইল্লাম না হারাম ফইসা দি জিয়ারত গইল্লাম। আঁর উম্মতে পরোয়া গইত্তো ন, লা পরোয়া, লা পরোয়া, লা পরোয়া। ফরোয়া নাই, ফরোয়া নাই। অথচ হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু ফরমান, হারাম তো হারাম, হারামরে তিয়াগ গইজ্জে। যা হালাল আছে, হালালরে 10 ভাগ গইজ্জি আঁই। ওমর রাদিয়াল্লাহু আনহু ফরমাদ্দে, হালালরে 10 ভাগ গইজ্জি। 10 ভাগর মইধ্যে নয় ভাগ হালাল ছাড়ি দি, হারামত ফরনর ডরে হারামত্তুন সরি তাইবাল্লাই, হারামত্তুন সরি তাইবাল্লাই হালাল তিয়াগ গইজ্জি দি। ওমর রাদিয়াল্লাহু আনহু ফরমাদ্দে, ওমর রাদিয়াল্লাহু আনহু ফরমাতন যে, আর আঁই এদ্দে অনে খবর আছে না? আল্লাহর হাবিবর ঘোষণা, لا يدخل الجنة جسد غذي بحرام। যে শরীলর ভুতর হারাম ঢুইক্কে, জন্নতত ঢুকি ন ফারিবো। لا يدخل الجنة جسد غذي بحرام। যে শরীলর ভুতর হারাম ঢুইক্কে, জন্নতত ঢুকি ন ফারিবো। হারাম ঢুইক্কে যে শরীল ইয়ান জন্নতত ঢুকি ন ফারিবো। সাহাবায়ে কেরাম অল হালাল হারামর ব্যাপারে যাইয়েরে হত সাবধান। আর আঁই এদ্দে অনে খবর নাই কিয়া? হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতরে গোড়া দি ছাড়ি দি, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়তরে গোড়া দি ছাড়ি দি। আজিয়া আঁরার চলা চরিত্র আখলাক, ইবা মুসলমানর ফোয়া নে খ্রিস্টানর ফোয়া ফরিচয় নাই। একচেটিয়া মুসলমানর ফোয়া ফরিচয় নাই। ফোয়া ইবার জন্ম লা ইলাহা ইল্লাল্লাহ ফরে দে ইতার ঘরত অইয়ে, না লা ইলাহা ইল্লাল্লাহরে ইনকার গইজ্জে দে ইতার ঘরত অইয়ে ফোয়া ইবার জন্ম, ফরিচয় নাই। ফোশাক ইয়াহুদির, লেবাস ফোশাক খ্রিস্টান অলর, হিন্দু অলর, চেহারা ইয়ান ইয়াহুদির চেহারার মতো, খ্রিস্টানর চেহারার মতো। একচেটিয়া মুসলমানর ফোয়া চুল রাইক্কে দে কাফের অলর মতো। উগ্গা মুসলমানর ফোয়া হুজুর আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর মতো, সাহাবায়ে কেরাম অলর মতো চুল রাইবাল্লাই রাজি নাই, তৈয়ার নাই, অথচ বেগ্গুন আশেকানে মোস্তফা আঁরা। খবর নাই। ইবা উম্মতর ফসাদ, উম্মতর মইধ্যে ফসাদ আই গিয়ে গই, ফিতনা আই গিয়ে গই। ইতারা ফসাদর ভুতর, ফিতনার ভুতর অনর নিমজ্জিত অই গিয়ে গই, ডুবি গিয়ে গই। সুন্নতরে ছাড়ি দিয়ে, আল্লাহর হাবিবর শরীয়তরে ছাড়ি দিয়ে, আল্লাহর হাবিবর তরিকারে ছাড়ি দিয়ে। এ হতাল্লাই আলেম অলর, হক্কানি আলেম অলর শরণাপন্ন অইয়ুম। জীবনর প্রতিটা ক্ষেত্র, এ ক্ষেত্র ইয়ান কিভাবে আঁই পালন গইজ্জুম, ইয়ানর সম্পাদন গইজ্জুম, হক্কানি আলেম অলত্তুন জানি লইয়ুম। তারফরে আঁই এইভাবে হুজুর আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নত মতে জীবনর প্রত্যেকখান আমল আদায় গইজ্জুম, প্রত্যেকখান আমল, প্রত্যেকখান আমল। এ ওয়াজ গরিজ্জে ওয়াজ ইয়ানো, নামাজ ফরিজ্জে নামাজ ইয়ানো, একচেটিয়া নামাজ, হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নত বেগ্গুনে ছাড়ি দি। একচেটিয়া উজু বানাইজ্জে, হুজুর আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর ফুরা সুন্নত তরক গরিয়েরে, ফুরা সুন্নতরে অনর ফিছে ফেলাই দি, বাদ দিয়েরে উজু বানাইজ্জে। গোসল গরিজ্জে, পবিত্র অইজ্জে নাফাকত্তুন, রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নতরে ত্যাগ গরিয়েরে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নতর উঅরে জীবন হাডাইবো যে খোদার কসম, আশেকে মুস্তফা ইতারা। আল্লাহ তাআলা আঁরা বেগ্গুনরে হুজুর আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নতর মান মর্যাদা দাম বুঝনর তৌফিক দান গরক। হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নতর উঅর, শরীয়তর উঅর, তরিকার উঅর, নিয়ম নীতির উঅর জীবন হাডাইবাল্লাই বেগ্গুনরে তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم بحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله.